श्रीगोदावरे नमः दिव्यमङ्गलं नीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीं समर्पयामि साम्राज्यं जवाद्यं जाविश्वेर्याजनमहे लक्ष्मीराश्रश्रियां वेदयामासकं दृजामसे समस्तमङ्गलानि भवन्तु नित्यदश्रेयस्तु नित्यमङ्गलानि भवन्तु మీరు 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 గోదావరి మీరు మీరన్నా श्री गोदावरी देवी अनुग्रहस्तु सर्वप्राप्तविजयदासकं आयुर्यैश्वर्यावदेवस्तु ఒకసారి కాళ్ళు కడుక్కొని ఇది ఇలాగా సేఫ్టీకి పెట్టేసా ఉన్నా. బోట్లు ఈతగాళ్ళు అందరూ ఉంటారు.
ఈ లైటింగ్ బాగుందా? ఆ 5 బ్రిడ్జిలు పెట్టమంటే అటు 4 పెట్టాడు. మొత్తం వేయించేస్తానన్న కొవ్వూరు దాకా లైటింగ్. ఘాట్స్ అన్న, దేనికి దానికి ఘాట్ సెపరేట్ ఘాట్. ఇక్కడ వచ్చాడు అన్నా, ఎక్కువ రష్ ఉంటుంది. దీనికి చరిత్ర ఉందన్న, ఈ ఘాట్కి పూర్వం నుంచి చరిత్ర ఉంది. పుష్కరుడే ఇక్కడికి వచ్చి స్నానం చేసాడని పురాణాలు చెప్తాయి అనమాట. అందు గురించే పుష్కర్ ఘాట్. నమస్తే. కార్యక్రమాన్ని నిర్వహించవలసిందిగా కోరుతూ ఉన్నాను. शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे शिव शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे तव चरणयुगं साम्ब सदा शिव शंभो शंकर शरणं मे तव चरणयुगं
సాంబ సదా శివ శంభో శంకర తవ చరణయుగం సాంబ సదా శివ శంభో శంకర శరణం మే తవ చరణయుగం సాంబ సదా శివ శంభో శంకర శరణం మే తవ చరణయుగం సాంబ సదా శివ శంభో శంకర శరణం మే తవ చరణయుగం సాంబ సదా శివ శంభో శంకర శరణం మే తవ చరణయుగం సాంబ సదా శివ శంభో శంకర శరణం మే తవ చరణయుగం సాంబ సదా శివ శంభో శంకర శరణం మే తవ చరణయుగం అద్భుత విగ్రహ అమరాధీశ్వర అగణిత గుణగణ అమృత శివ అద్భుత విగ్రహ అమరాధీశ్వర అగణిత గుణగణ అమృత శివ పురగా విప్రయ భూషణ శంకర నరక వినాశన దేశ శివ పురగా విప్రయ భూషణ శంకర నరక వినాశన దేశ శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ శివ ఝంకారశ్రయ భృంగిన కప్రియ ఓంకారేశ మహేశ శివ ఝంకారశ్రయ భృంగిన కప్రియ ఓంకారేశ మహేశ శివ ధరణీ నిశ్చల రుండి వినాయక సేవ్య శివ ఢం ఢం ఢమరుపధరణీ నిశ్చల రుండి వినాయక సేవ్య శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ సదా శివ సాంబ శివ ఓం హర ఓం ఓం హర ఓం ఓం హర ఓం ఓం హర ఓం పరమేశ్వర జగదీశ్వర పాకి ఓం పాకి ఇంతవరకు మనకి నృత్య కార్యక్రమాన్ని సమర్పించిన వారు శ్రీ పశుమర్తి శ్రీనివాస శర్మ గారు. జాతీయ అంతర్జాతీయ వేదికలపై ఈ రాజమహేంద్రవరం పతాకాన్ని ఎగరవేసిన మిత్రులు శ్రీ శర్మ గారికి ఒక్కసారి కర్తాధ్వనులతోటి మనం అందరం కూడా శుభాకాంక్షలు తెలియజేద్దాం. థ్యాంక్ యూ శర్మ గారు, ధన్యవాదాలండి. గోదావరి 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 అంచు పలుకు గుణవంతులకన్ గోదావరి తల్లి ఆపాదంతు కదమ్మ నీవు భవ్య సుఖంబుల్ అన్నాడు శ్రీనాథుడు. గోదావరి పేరు తలుచుకుంటేనే చాలు పావనం అయిపోతాము అని. అలాంటిది మనం గోదావరి ఒడ్డున బతుకుతూ గోదావరి నీళ్లు తాగుతూ ఇక్కడ ఇంతటి పావనమైన కార్యక్రమంలో మన భాగస్వామ్యం అవుతున్నందుకు మనందరినీ కూడా మనం అభినందించుకోవాల్సిన సన్నివేశం ఇది. అంతేకాకుండా ఈవేళ ముఖ్యంగా కార్తీక పౌర్ణమి శుభవేళ. అందున కార్తీక మాసంలో ఒక సోమవారం నాడు ఈ శివానుభూతిని మనం పూర్తిగా అనుభూతం చేసుకోవాలి అని అంటే ఈ రోజున చక్కని వేళ మనందరూ కూడా ఇక్కడ కార్తీక స్నానాలు ఆచరిస్తున్నారు. ఈ ఆచరిస్తున్న ఈ పుణ్య పురుషులందరూ కూడా ఈ పుణ్యజీవులందరూ కూడా తదుపరి గోదావరి హారతి కార్యక్రమాన్ని కూడా తిలకించి పులకించి ధరించవలసిందిగా మిమ్మల్ని అందరినీ ప్రేమగా ఆహ్వానిస్తూ ఉన్నాను. ఎందుకు అనంటే ఈ రోజున మాకంటే మీరు చాలా పవిత్రమైన దుస్తులతో తలార స్నానం చేసి ఈవేళ పునీతులయ్యారు కనుక ఆ పునీతమైన మనస్సుతోటి అదే వస్త్రధారణతోటి అట్లాంటి తల పిడుపులతోటి దయచేసి ఈ హారతి కార్యక్రమాన్ని కూడా తిలకించినట్లయితే మీకు ఒక చక్కని అనుభూతి కలుగుతుంది. కార్తీక పున్నమి వేళ మీకు ఈ కార్తీక కౌముది
సౌలభ్యంతకు మీకు లభిస్తుంది. కనుక మీరందరూ కూడా ఈ స్నానాలు పుణ్య స్నానాలు ఆచరిస్తున్న భక్తులందరూ కూడా ఇక్కడ మరికొద్ది సేపట్లో ప్రారంభమయ్యే ఈ గోదావరి హారతిని కూడా తిలకించి పులకించవలసిందిగా మిమ్మల్ని అందరినీ మనస్ఫూర్తిగా ఆహ్వానిస్తూ ఉన్నాను. తర్వాత అయ్యప్ప భజన బృందం నారాయణ స్వామి ఆధ్వర్యంలో ఇప్పుడు అయ్యప్ప భజన
ఇంతవరకు మనకి ఈ చక్కని కార్యక్రమాన్ని అందించిన వారు సత్యనారాయణ స్వామి ఆధ్వర్యంలో అయ్యప్ప భజన బృందం వారు. తదుపరి శ్రీ ఉమా నృత్య నికేతన్ వారి నృత్య కార్యక్రమం ఆ చిన్నారులందరినీ వేదిక మీదకి ఆహ్వానిస్తూ అని మన పెద్దలు చెప్పిన మాట అభిమానంతో చెప్పిన మాట కాదు, అవగాహనతో చెప్పిన మాట. ఎందుకంటే రేవాతీరే తపఃకుర్యాత్ మరణం జాహ్నవీ తటే దానం దధ్యాత్ కురుక్షేత్రే గౌతమ్యాం తృతయం వరం అని సప్తఋషుల ఉవాచ. సప్తఋషులు ఏం చెప్పారంటే రేవాతీరే తపఃకుర్యాత్ అంటే నర్మదా నదీ తీరంలో తపస్సు చేసినట్లయితే అద్భుతమైన ఫలితం ఉంటుంది అని చెప్పారు. రేవాతీరే తపఃకుర్యాత్ మరణం జాహ్నవీ తటే గంగ ఒడ్డున మరణిస్తే ముక్తి లభిస్తుంది అని చెప్పారు. అలాగే దానం దధ్యాత్ కురుక్షేత్రే కురుక్షేత్రంలో దానం చేసినట్లయితే రెట్టింపు ఫలితం లభిస్తుంది అని చెప్పారు. కానీ త్రిపయంబరం గోదావరి ఒడ్డున ఈ మూడు కూడా లభిస్తాయి అని చెప్పారు. అట్లాంటి పావన గోదావరి నదీ తీరంలో పుణ్య స్నానాలు ఆచరిస్తున్న ఈ భక్తులందరూ కూడా తదుపరి మరికొద్ది సేపట్లో ప్రారంభమయ్యే ఈ హారతి కార్యక్రమంలో కూడా ఆ దేవుడి ఆశీస్సులు స్వీకరించి పునీతులు కావాల్సిందిగా మిమ్మల్ని అందరినీ సప్రశ్రయంగా నేను ఆహ్వానిస్తూ ఉన్నాను. ఇక్కడికి విచ్చేసిన పెద్దలందరికీ మరొకసారి నమస్సుమాంజలు సమర్పిస్తూ ఇప్పుడు ఉమా నృత్య నికేతన్ వారి చేత నృత్య కార్యక్రమం, తదుపరి సభా కార్యక్రమం. భక్తులందరికీ మనవి, ఈరోజు మరొక చక్కటి కార్యక్రమం కూడా మనం ఇక్కడ నిర్వహించబోతున్నాం. అదేమంటే మన నగర ప్రముఖులు వర్తక శ్రేష్ఠులు శ్రీ కోరందాస్ ప్రభాకర్ గారు వాయుపదంలో అంటే విమానంలో ఈరోజు గంగాజలం సేకరించి కాశీలో ఇక్కడ రజిత ఘటనలో తీసుకొచ్చారు. ఇక్కడికి ఆ జలాన్ని ఇక్కడ మన గోదావరి జలం ఆరతిచ్చి స్వాములు అర్చక స్వాములకు అపహరించడం జరుగుతుంది. అవి సమ్మిళితం చేసిన తర్వాత హారతి అయ్యాక అందరికీ సంప్రోక్షణ చేయడం జరుగుతుంది. ఇక్కడ స్నానాలు చేసేవాళ్ళు, పుణ్య స్నానాలు ఆచరించే వాళ్ళు ఒకే రోజున అటు గంగా స్నానం ఇటు గోదావరి స్నానం రెండూ చేసిన పుణ్యం వస్తుంది. కాబట్టి ఆ అవకాశాన్ని సద్వినియోగం చేసుకోవాల్సిందిగా కోరుతున్నాం. గంగా జలంతో సంప్రోక్షణ, గంగా గోదావరి జల సమ్మేళనం. Thank you.
గట్టిగా కర్తాల్సినతో చిన్నారులను ఆశీర్వదించండి. మరొక 5 నిమిషాల కార్యక్రమం భో శంభో ఈ నా కార్తీక సమోమాస అని శాస్త్రం చెప్తోంది. అంటే కార్తీక మాసంతో సమానమైన నెల ఇంకోటి లేదట, అంత పవిత్రమైనది కార్తీక మాసం. దానికి తోడు నేను ఇందాక చెప్పినట్లుగా పావన గోదావరి తీరం, ఆ పైన కార్తీక పౌర్ణమి, ఆ తర్వాత మనకి ముఖ్యమైన అతిథులు పెద్దలందరూ ఇక్కడికి విచ్చేసి అద్భుతమైన ఈ కార్యక్రమంలో పాల్గొంటున్న హారతి కార్యక్రమం, ఈ గోదావరి హారతి కార్యక్రమం, ఇంతటి అద్భుతమైన సన్నివేశంలో ఉన్నాం మనం గోదావరి నదీ తీరాన. కనుక ఇప్పుడు ఒక్కసారి శివుణ్ణి ఎలుగెత్తి పిలుస్తూ భో శంభో అని ఒక్కసారి ఈ చిన్నారుల నృత్య ప్రదర్శనని తిలకించిన తర్వాత సభా కార్యక్రమాన్ని నిర్వహించుకుందాం మనం. థ్యాంక్ యూ. స్క్రీన్ ఉంటే దాని మీద భర్త గారు ఇద్దరు రిపీట్ చేశారు, అక్కడ ఎదురుగా నినాదం బయట. వారి వెనకాల ఇంకెవరు రావద్దండి. సెక్యూరిటీ రీజన్స్ రీత్యా ఇక్కడ చాలా మంది కళాకారులు ఉండడం వల్ల ఇప్పటికే వేదిక చాలా హెవీగా ఉంది. దయచేసి నేను పిలిచిన పెద్దలు మాత్రమే వేదిక మీదకి రావాల్సిందిగా సప్రశ్రయంగా సవినీయంగా మిమ్మల్ని అందరినీ అభ్యర్థిస్తూ ఉన్నాను. గౌరవ ఉప ముఖ్యమంత్రి వర్యులు, ఆబ్కారీ శాఖ మంత్రి వర్యులు ఈ రోజున మన గోదావరి క్రమాన్ని ప్రత్యక్షంగా తిలకించడానికి ఇక్కడికి విచ్చేసిన శ్రీ పెద్దలు శ్రీ నారాయణ స్వామి గారిని వేదిక మీదకి రావాల్సిందిగా సగౌరవంగా ఆహ్వానిస్తూ ఉన్నాం. అలాగే శ్రీ మార్గాని భరతరాం ఈ కార్యక్రమ రూపశిల్పి, అలాగే ఈ సాంస్కృతిక రాజధానికి అద్భుతమైన సాంస్కృతిక ప్రతినిధి మా మిత్రులు మార్గాని భరతరాం గారిని వేదిక మీదకి రావాల్సిందిగా సప్రశ్రయంగా ఆహ్వానిస్తూ ఉన్నాం. అలాగే జిల్లా కలెక్టర్ గారు డాక్టర్ మాధవీలత గారు, కమిషనర్ గారు, మున్సిపల్ కమిషనర్ కార్పొరేషన్ కమిషనర్ శ్రీ దినేష్ కుమార్ గారు, ఆయన లాస్ట్ టైం కూడా దయచేయండి, చాలా సంతోషం సార్. ఈ రోజున దినేష్ కుమార్ గారు లాస్ట్ టైం కూడా వచ్చారు. ఈ గోదావరి తీరం మీద అత్యంత అభిమానం వారికి. అయ్యా దయచేయండి. ఈ రోజున మన గౌరవ ఉప ముఖ్యమంత్రి వర్యులు నారాయణ స్వామి గారు రావడం సర్వాంగ సుందరము సాలంకృతము అయిందని ఈ సన్నివేశానికి నేను భావన చేస్తూ ఉన్నాను. వారికి ప్రేమగా సప్రశ్రయంగా స్వాగతాంజలి సమర్పిస్తున్నాను. అలాగే మన పార్లమెంట్ సభ్యులు మనలో ఒకరు, మన అందరి మనోభావాలకి ప్రతినిధి మార్గాని భరతరాం గారికి స్వాగతం పలుకుతూ ఉన్నాను. అలాగే దినేష్ కుమార్ గారు ఈ రాజమహేంద్ర వరకు మనోభావాల్ని ఎరిగి ఇక్కడ ప్రజలకి ఎలా సేవ చేస్తే బాగుంటుంది, ఏ కోణం నుంచి వీళ్ళందరినీ
సేవ చేయాలి అని తపనతోటి ఇక్కడ మనకి సేవలు అందిస్తున్న దినేష్ కుమార్ గారికి మనసారా స్వాగతం తెలియజేస్తూ తమ సందేశాన్ని అందించవలసిందిగా ముందుగా ఈ పెద్దవారికి అందరికీ కూడా స్వాగతం పలకవలసిందిగా భరతరామ్ గారిని కోరుతున్నాను. శ్రీనివాస్ నందర్ శ్రీనివాస్ గారు రండి వేదిక మీదకి రండి దయచేసి. తర్వాత ఇంకా అదేవిధంగా గాండ్లా తెలుగుల కార్పొరేషన్ చైర్మన్ అయిన భవానీ ప్రియ గారిని, మహిళా అధ్యక్షురాలు మార్తి లక్ష్మి గారిని, నిరీక్షణ గారిని ఇక్కడతో కంప్లీట్ చేద్దాము. 2 నిమిషాల్లో కంప్లీట్ చేసేస్తాను. అంటే ఎక్కడ ఉన్నారు? ముఖ్యంగా ఈ రోజున రాజమహేంద్రవరమే కాదు, యావత్ భారతదేశంలో కార్తీక పౌర్ణమి చెప్తే ఈరోజు అందరం కూడా భక్తి శ్రద్ధలతో కేదారేశ్వర వ్రతం చేసుకుంటాము. దాంతోపాటు అందరూ కూడా చాలామంది సత్యనారాయణ స్వామి వ్రతం చేసుకుంటాము. అందరూ కూడా గోదావరి నదిలో స్నానమాచరించి అందరూ కూడా సంప్రోక్షణై మరి ఇంత చక్కటి కార్యక్రమానికి విచ్చేసిన గౌరవనీయులు రాష్ట్ర ఉప ముఖ్యమంత్రి వర్యులు ఎంతో దూరం నుంచి చిత్తూరు దగ్గర నుంచి మన గోదావరి హారతుల్ని తిలకించడానికి ఇక్కడికి వచ్చినందుకు డిప్యూటీ సీఎం గారికి మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుతా ఉన్నానన్న. అందరూ కూడా ఒకసారి గట్టిగా కరతధ్వనులతో మరి ముఖ్యంగా ఎన్నో పురాణాలు చెప్తా ఉన్నాయి. గోదావరి నది అంటే దక్షిణ గంగాగా పేరుగాంచింది. మరి కాశీ క్షేత్రం ఏ రకంగా అయితే ఉందో దక్షిణ కాశీగా పేరుగాంచిన మన రాజమహేంద్రవరం నగరం, మనం అందరం కూడా ఇక్కడ జన్మించడము, ఇక్కడ నది అమ్మ తల్లి ఒడ్డు దగ్గర మనం అందరం కూడా నివాసం ఉండడం కూడా మన అందరి యొక్క పూర్వజన్మ సుకృతంగా మనం అందరం కూడా భావించాలి అని కూడా ఈ యొక్క సందర్భంగా తెలియపరుస్తా ఉన్నా. అంతేకాకుండా మరి మన గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు కూడా వారి దృష్టికి తీసుకురావడం జరిగింది. గతంలో కరోనా సమయంలో 2.5 సంవత్సరాల పాటు మరి గోదావరి హారతులకి అంతరాయం రావడం జరిగింది. దాని తర్వాత వేద పండితులు సుమారుగా 14 మంది సప్త ఋషులు ఏదైతే 7 ఉంటారో ఆ సప్త ఋషులతో పాటు వాళ్ళకి అసిస్టెంట్స్ కింద ఇంకొక 7 పెట్టి 14 మందితో ఈ గోదావరి ఎప్పుడూ కూడా ఆగకూడదు, నిరంతరంగా జరగాలి అని ముఖ్యమంత్రి గారి దృష్టికి తీసుకెళ్లిన వెంటనే మన అన్నవరము సత్యనారాయణ స్వామి దేవస్థానము వారి యొక్క ఫండ్స్తో ఇక్కడ రాజమహేంద్రవరంలో మళ్ళీ పునఃప్రారంభించినందుకు ఒక్కసారి గౌరవ ముఖ్యమంత్రి గారికి అందరూ కూడా ఒక్కసారి కర్తధ్వనులతో, అదేవిధంగా ఈ కార్యక్రమానికి మరొక ముఖ్య అతిథి అనపర్తి శాసనసభ్యులు గౌరవనీయులు సత్తి సుబ్రనారాయణ రెడ్డి గారి దంపతులను కూడా వేదిక మీదకి సగర్వంగా ఆహ్వానిస్తా ఉన్నాం. మరి ఈ కార్యక్రమము మనకి భక్తి కార్యక్రమము. నిన్ననే మున్సిపల్ కమిషనర్ గారి దృష్టికి తీసుకువెళ్ళాం. మనము కార్తీక పౌర్ణమి అంటే చాలా ఘనంగా వైభవంగా జరుపుకుంటా ఉంటామని చెప్పి కమిషనర్ గారి దృష్టికి తీసుకువెళ్ళిన వెంటనే ఇక్కడ మనం ఎప్పుడు కూడా ఒక పంటని పెట్టి ఆ పంటతోనే మనం ఏదైనా కార్యక్రమం చేస్తాము. మనం భక్తి భావన మరింత పెంపొందించాలి అని నిన్న రాత్రి మున్సిపల్ కమిషనర్ గారి దృష్టికి తీసుకెళ్లిన వెంటనే ఇవాళ పంటని ఇక్కడ తీసుకొచ్చి మనందరి గురించి కూడా ఏర్పాటు చేసినందుకు మన మున్సిపల్ కమిషనర్ గారికి కూడా ఒకసారి కర్తధ్వనులతో మనము కృతజ్ఞత తెలపాలి. అంతేకాకుండా ఈ యొక్క గోదావరి బ్రిడ్జ్ పైన కూడా లైటింగ్ పెట్టే కార్యక్రమము ఇవాళ ప్రారంభించాము. అంటే ఈ కార్తీక మాసం 15-20 రోజులు ఎన్ని రోజులైతే ఉందో అన్ని రోజులు కూడా ఈ మల్టీ కలర్ లైటింగ్ పెట్టాము. లైటింగ్ పెట్టిన తర్వాత మాకు అనిపించింది, మున్సిపల్ కమిషనర్ గారు నేను డిస్కస్ చేస్తా ఉన్నాం,
మాకు అనిపించిన వెంటనే ఇక్కడ రాజమండ్రి నుంచి కొవ్వూరు దాకా కూడా లైటింగ్ పెట్టాలి, దాదంతా కూడా ఒక ప్రోగ్రామ్ ఆపరేటెడ్ లైటింగ్ పెట్టాలి. అంటే ఇప్పుడు జనవరి 26 వచ్చిందని అంటే మన ఇండియన్ ఫ్లాగ్ కింద వెలగాలి ఆ లైటింగ్. అదే రకంగా మల్టీ కలర్ లైటింగ్ పెట్టి ఒక ప్రోగ్రామ్ ఆపరేటెడ్ ఓరియంటెడ్గా ఆ లైటింగ్ కూడా గోదావరి బ్రిడ్జ్ పైన, హాబ్లాక్ బ్రిడ్జ్ పైన కూడా త్వరలో తీసుకురాబోతామని కూడా ఈ యొక్క సందర్భంగా మీ అందరికీ కూడా మరి తెలియపరుస్తా ఉన్నాం. మరి ఇంత చక్కటి కార్యక్రమానికి ముఖ్య అతిథులుగా విచ్చేసిన అనపర్తి శాసనసభ్యులను కూడా వారి యొక్క సందేశం ఇచ్చిన తర్వాత ముఖ్య అతిథులు కూడా వారు మాట్లాడతారు. మాట్లాడిన తర్వాత మనం వెంటనే గోదావరి హారతులు తెలిపిద్దామని మరి తెలియపరుస్తా ఉన్నాం. ఈ గోదావరి హారతి మరి ఈ కార్యక్రమానికి ముఖ్య అతిథిగా విచ్చేసిన పెద్దలు మన డిప్యూటీ చీఫ్ మినిస్టర్ నారాయణ స్వామి గారికి, ఎంపీ మార్గాన్ భరతరామ్ గారికి, కమిషనర్ గారికి, మిగతా పెద్దలకు, కార్యక్రమంలో విచ్చేసినటువంటి సోదరులకు, మీడియా సోదరులకు అందరికీ కూడా నా హృదయపూర్వక నమస్కారం తెలియజేస్తూ, మరి ముఖ్యమంత్రి శ్రీ జగన్మోహన్ రెడ్డి గారు ఎప్పుడూ కూడా ఈ గోదావరి హారతి కంటిన్యూ చేయమని దేవాదాయ ధర్మదాయ శాఖ వారిని దీంట్లో ఇన్వాల్వ్ చేసి ఈ కార్యక్రమం నిరంతర ప్రక్రియ కింద కంటిన్యూ చేయడానికి మరి వారు ఆదేశించినందుకు ముఖ్యమంత్రి గారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ, అదేవిధంగా ఈ గోదావరి హారతి కూడా ఎలా పుట్టిందా అన్నది మనందరికీ కూడా తెలుసు. గతంలో మరి ఎప్పుడో పూర్వం నుంచి కూడా కాశీలో గంగా హారతి ఉంది. మరి దాన్ని స్ఫూర్తిగా తీసుకుని ఇక్కడ గోదావరి హారతి కూడా మరి ప్రారంభించడం జరిగింది. మరి దీని గురించి చుట్టుపక్కల నుంచి వేలాది మంది ప్రజానీకం అందరూ కూడా ఈ కార్యక్రమం తిలకించడానికి ఇచ్చేస్తున్నారు. మరి గతానికంటే కూడా భిన్నంగా మన గౌరవ పార్లమెంటు సభ్యులు శ్రీ మార్గాన్ భరతరామ్ గారు దీనిపైన స్పెషల్ ఇంట్రెస్ట్ తీసుకొని దీన్ని మరింత సుందరంగా, మరింత ఆధ్యాత్మికంగా ఈ కార్యక్రమాన్ని వారు ఏర్పాటు చేసినందుకు మరి భరతరామ్ గారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ, మనందరి ఆహ్వానం మేరకు కూడా మన డిప్యూటీ సీఎం గారు ఈ కార్యక్రమానికి మరి ప్రధాన అతిథిగా విచ్చేసినందుకు వారికి ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తాను. థ్యాంక్ యూ. నమస్తే. అదే రకంగా మీ అందరికీ కూడా ఇప్పుడే కమిషనర్ గారు కూడా చెప్తా ఉన్నారు, మనము విశాఖ ఉత్సవాలు చేస్తున్నాము, కాకినాడ బీచ్ ఫెస్టివల్ కూడా చేస్తున్నాము, గోదావరి ఉత్సవాలు ఎందుకు చేయకూడదని. మరి గతంలో కూడా కిషన్ రెడ్డి గారికి, కల్చర్ మినిస్టర్ గారికి కూడా పంపించడం జరిగింది. మున్సిపల్ కార్పొరేషన్ ఆధ్వర్యంలో ఖచ్చితంగా గోదావరి ఉత్సవాలు ప్రారంభించాలి. మన అందరి యొక్క బాధ్యత కూడా భవిష్యత్తులో ఖచ్చితంగా మన డైనమిక్ కమిషనర్ గారి ఆధ్వర్యంలో రాజమహేంద్రవరంలో గోదావరి ఉత్సవాలు కూడా ఘనంగా, వైభవంగా జరుపుకునే విధంగా మరి మీ అందరి యొక్క ఆశీర్వాదంతో ముందుకు వెళ్తామని కూడా మీ అందరికీ కూడా సవినయంగా మనవి చేస్తా ఉన్నా. ఇప్పుడు ఈ కార్యక్రమానికి మరి ఎంతో మంది చిన్నారుల్ని కళాకారులుగా తయారు చేసిన గురువులు ఉన్నారు. వారి గురువులని ఒకసారి మన డిప్యూటీ సీఎం గారితో సత్కరించిన తర్వాత మనము డిప్యూటీ సీఎం గారు కూడా వారి యొక్క సందేశం ఇచ్చిన తర్వాత మనం గోదావరి హారతులకి అది తెలికిద్దామని తెలియపరుస్తూ వారి పేర్లు కూడా ఒకసారి పిలవండి. గోదావరి ఈవేళ ఎంత కరుణించింది అని అంటే 2 వరాలు ప్రసాదించింది. అసలు ఇంతకు ముందే మనకి ఇక్కడ ఆగిపోయింది కరోనా పేరు చెప్పి గోదావరి హారతి అనే ఒక పవిత్రమైన కార్యక్రమం ఇక్కడ నిలిచిపోయింది అని బాధపడుతున్న వాళ్ళందరికీ మార్గాన్ని భరతరామ్ గారు చొరవ పుణ్యమా అని మళ్ళీ ఈ కార్యక్రమం పునఃప్రారంభమైంది. అదొక వరం ఈ గోదావరి తీరానికి. అలాగే ఇప్పుడు మన కమిషనర్ గారి పుణ్యమా అని, తర్వాత ఈ పెద్దలందరి సంకల్ప బలం అనండి, మనకి మళ్ళీ ఈ గోదావరికి మళ్ళీ పురావైభవాన్ని మళ్ళీ సంతరించి పెట్టడానికి తగిన ప్రణాళికలన్నీ ఎప్పుడే సిద్ధమయ్యాయి. అవన్నీ వాటిని మన మిత్రులు ప్రకటించారు. సూర్యప్రకాశ్రావు గారు రండి, దయచేయండి. సోదరా 2 నిమిషాలు. మాజీ శాసనసభ్యులు రౌతు సూర్యప్రకాష్ గారిని కూడా వారి యొక్క విలువైన సందేశం క్లుప్తంగా ఇవ్వాల్సిందిగా కోరుతాను. అందరికీ కార్తీక పౌర్ణమి పండుగ శుభాకాంక్షలు తెలియజేస్తూ, మనందరూ గోదావరి తీరంలో పుట్టడమే ఒక అదృష్టం. మనిషి జీవనానికి ఇవాళ మనిషిని ఒక
నీరు లేకపోతే బతకలేదు. అటువంటి పవిత్రమైన జలాలను అందించేటువంటి గోదావరి మనకి చాలు. అలాగే సాగునీరు ఇవాళ కాటన్ మహాసైడ్ కట్టినటువంటి బ్యారేజ్తో మరి ఇవాళ ఈ ప్రాంతం అంతా కూడా సస్యశ్యామలంగా ఉంది. ఒకప్పుడు ఎడారంటే ఎవరు నమ్మరు. అటువంటిది పవిత్రమైనటువంటి గోదావరి తాగునీరు సాగునీరు ఇచ్చి మనకి మన జీవితానికే ముడిపడి ఉన్నటువంటి గోదావరి. నేనైతే నాకు జన్మనిచ్చింది తల్లి అయితే పునర్జన్మనిచ్చింది గోదావరి. ఎంచేతంటే శరీరంలో ఎన్నో సమస్యలు ఉంటే అన్నిటికీ ఉదయం వచ్చి గోదావరిలో నేను ఈ యొక్క నదిని నమస్కరించుకుంటూ చేసేటువంటి సంపూర్ణ ఆరోగ్యంతో ఉన్నాను. ప్రత్యేకించి యంగ్ అండ్ డైనమిక్ ఎంపీ గారిని కూడా అభినందించాలి. ఎంచేతంటే మనం చేసే కొన్ని పనులు ప్రజలు ఎంతో సుఖపడతారు. యోగ్యులు ఉత్తములు ఉంటే ప్రజలు సుఖపడతారంటారు. అలాగా మరి ఇవాళ పార్లమెంట్ సభ్యులు ఒకప్పుడు బుధవారం చారిటబుల్ ట్రస్ట్తో ప్రారంభించినటువంటి పవిత్ర గోదావరి నదీ తీరంలో మరలా అన్నవరం దేవస్థానంతో మరలా ఇవాళ ముఖ్యమంత్రి గారితో మాట్లాడి మళ్ళీ గోదావరి నది తల్లికి ఏం చేద్దంటే మనం ఎవరికైనా మనకు సహాయం చేస్తే మనం కృతజ్ఞతలు చెప్పుకుంటాం. అటువంటి గోదావరి తల్లికి హారతి ద్వారా కృతజ్ఞతలు చెప్తున్నటువంటి మరలా దీన్ని పునర్నిర్మించి ముందుకు సాగింపజేస్తున్న మన గౌరవ పార్లమెంట్ సభ్యులకి, అలాగే ఇవాళ నాకు అత్యంత ఆత్మమిత్రులు డిప్యూటీ చీఫ్ మినిస్టర్ శ్రీ నారాయణ స్వామి గారు కూడా ఈనాటి కార్యక్రమానికి రావడం, అలాగే అనపర్తి శాసనసభ్యులు మా సోదరి, అలాగే ప్రముఖులందరూ కూడా వేదిక మీదకి రావడం, రాజమండ్రిలో ఈరోజు ఇలాంటి కార్యక్రమం ఇలాగ నిరాటంకంగా సాగుతూ అందరూ కూడా ఆయురారోగ్యాలతో సుఖ సంతోషాలతో ఉండాలని చెప్పి కోరుకుంటూ సెలవు తీసుకుంటున్నాను. నమస్కారం. చాలా అందరూ చూసారా, పైన మీ వెనకాతల వైపు ఉంది అందరూ కూడా పౌర్ణమి చంద్రుడు, చాలా పూర్ణబింబం కనబడతా ఉంది. చాలా చాలా అదృష్టం ఈ రోజున. మరి ఇప్పుడే మన మాజీ శాసనసభ్యుల గురించి ఇప్పుడే చెప్పారు. అంకుల్ రోజు పొద్దున్నే వస్తారు, ఇక్కడ నుంచి కొవ్వూరు దాకా కూడా ఈదుకుంటూ వెళ్ళి మళ్ళీ ఈదుకుంటూ వస్తారు. ఇంకా దానికి మించిన ఎక్సర్సైజ్ లేదు. మరి ఇంత వయసులో కూడా రౌచూరు ప్రకాష్ రావు గారు అంకుల్ రోజు కూడా గోదావరి స్విమ్మింగ్ చేస్తూ ఉంటారు. మరి అది ఇంత వయసులో అంత స్విమ్ చేయడం కూడా ఆయనకి ఒక అదృష్టం కింద భావిస్తూ ఉన్నాం. మరి మన డిప్యూటీ సీఎం గారిని కూడా వారి అమూల్యమైన సందేశం ఇవ్వాల్సిందిగా కోరుతా ఉన్నాం. ఈరోజు చాలా పవిత్రమైన రోజు. మన హిందూ మతమే ఈశ్వరుని కొలిసే రోజు. పవిత్రమైన గోదావరి నదీ తీరమున పుట్టిన ప్రతి ఒక్కరు కూడా స్వర్గంలో ఏ విధంగా దేవుళ్ళు అనుభవిస్తున్నారో అటువంటి అనుభవాన్ని ఈ జిల్లా వాసులందరూ కూడా అనుభవిస్తూ ఉన్నారు. ముఖ్యంగా నాకు కాశీకి పోయినప్పుడు మా సోదరులు వారిద్దరు దంపతులు మన సూర్యనారాయణ రెడ్డి గారు నన్ను ఇక్కడికి ఆహ్వానించారు. కానీ వారు మళ్ళా మన ఇక్కడ ఎక్కువగా మాట్లాడేదే మీ హృదయంలో పూర్తిగా స్థానం సంపాదించినటువంటి వ్యక్తి. ఈ యొక్క సిటీనే పాండిచ్చేరి ఏ విధంగా ఆ విధంగా రూపురేఖలు దిద్దుతూ మూగజీవులకి, చెవిటి వారికి, తల్లిదండ్రులు లేని వారికి భవనాలు నిర్మించేదే కాకుండా వారికి అన్ని రకాలుగా సదుపాయాలు చేస్తూ ఈ సర్వీస్ని పేదల కోసం ప్రతినిత్యం పవిత్ర భావనతో గోదావరి నదీ తీరం ఎంత పవిత్రమో అంత పవిత్రంతో సేవ చేస్తున్నటువంటి వారి పేరే భరత్ రామ్. రామ్ అంటేనే రామరాజ్యం. ఈ రామరాజ్యం ఈరోజు జగనన్న రాజ్యంలో మేము రామరాజ్యంగా భావిస్తున్నాము. జగనానికి అత్యంత ప్రీతిపాత్రుడు మన భరత్ రామ్ గారు చేసే సేవల్ని కొనియాడాలని నేను తప్పకుండా మీ హృదయంలో ప్రతి ఒక్కరు కూడా ఇటువంటి ఎంపీని చూడలేదని చెప్పడం, నా ఆత్మీయుడు మా సూర్యప్రకాష్ గారు మొదటి నుంచి కూడా నాకు ఎమ్మెల్యేగా వారి కింద మేము పనిచేసినాము. ఒకప్పుడు వారు ఈరోజు నేను వచ్చేది కూడా వాళ్ళకి చెప్పలా. సారీ, నన్ను మన్నించాల్సింది మేము కూడా కోరుకుంటూ ప్రతి ఒక్కరు కూడా భావించాల్సింది ఈరోజు ఈ రామరాజ్యంలో ఈ భరతరామ్ అనే ఎంపీ గారు
పార్లమెంట్ నిధులు తెచ్చేదే కాకుండా జగనన్నతో అత్యంత సన్నిహితుడిగా ఆత్మీయుడిగా నిలుపుతూ ఈ నియోజకవర్గాన్ని అభివృద్ధి చేస్తున్నటువంటి వారికి మీ అందరూ ఆశీస్సులు ఇవ్వాల్సిందిగా కోరుకుంటూ, ముఖ్యంగా ముఖ్యమంత్రి వచ్చినాక ఎంతోమంది ముఖ్యమంత్రిని చూశాము. విద్యావంతులు కావాలి, దానికి అర్హత అనేది పేదవాళ్ళందరూ కూడా విద్యావంతులు కావాలి. ఓన్లీ వాళ్ళు ఏ విధంగా తీసుకున్నంటే అర్హత ఉన్న ప్రతి ఒక్కరికి కూడా నవరత్నాలు ఇచ్చి విద్యావంతులే కాదు, ఆరోగ్యానికి సంబంధించిన పరిస్థితులు కానీ, అదేవిధంగా రైతుల పరిస్థితి కానీ, మహిళా లోకం తల్లులు చేసిన అప్పులు తీర్చే విషయంలో కానీ, మన అందరికీ కూడా తెలుసు ఇళ్ల స్థలాలు లేకపోతే ఇళ్ల స్థలాలు ఇచ్చే కార్యక్రమాలు కానీ, ఇటువంటి కార్యక్రమాలు అన్నీ చేసుకున్నటువంటి మీ యొక్క ఆశీస్సులతో, మీ యొక్క ప్రేమాభిమానంతో ఈరోజు మనం జగనన్న జననేత ఆధ్వర్యంలో మనందరూ కూడా సుఖ సంతోషంగాను. ముఖ్యంగా మిమ్మల్ని అందరినీ కోరేది ఏమంటే, మీ ఆశీస్సులతో వారు ఎంపీ అయినారు, నిత్యం మీ ఆశీస్సులు, మీ యొక్క ఆశీర్వాదాలు భరతరామ గారికి ఉండాలని, వారి సేవలు ఎప్పుడూ మీకు నిరంతరం ఉండాలని, మానవ సేవ మాధవ సేవతో పనిచేస్తున్నటువంటి గౌరవనీయులు యంగ్స్టర్లు అభివృద్ధి తన ధ్యేయంగా భావిస్తూ అభివృద్ధి బాటలో నడుస్తున్నటువంటి భరతరామ గారికి ప్రత్యేకమైన జరుపుకుంటూ, అదేవిధంగా పండితులందరికీ కూడా ఎర్రాపల్లి రామకృష్ణ గారు నిజంగా నేను వారి యొక్క వచనాలు చూస్తూ ఉంటే నాకు చాలా ముగ్ధులైనాను. వారికి ప్రత్యేకమైన జరుపుకుంటున్నాను. ముఖ్యంగా ఈ కమిషనర్ దినేష్ కుమార్ గారు యంగ్ అండ్ డైనమిక్ హీరోగా భావిస్తున్న ఎంపీ గారు, వారి కోరికను కూడా ఖచ్చితంగా మీరు ధైర్య సాహసంతో చేయాల్సిందిగా, ఈ సిటీని పాండిచ్చేరి సిటీ మాదిరిగా అంటే వీధులంతా కూడా స్ట్రీట్స్ అంతా కూడా వెడల్పు చేస్తున్నారు. వారు వస్తూ చెప్పారు ప్రతి స్ట్రీట్ కూడా ఈ విధంగా లైట్లు వెలగాలి, అదే నా కోరిక. అన్నిటికన్నా పేదవాళ్ళు బాగా చదవాలి, మూగజీవులు ముందుకు రావాలి అని ఒక ఆలోచనతో పనిచేస్తున్న భరత్ కుమార్ గారి యొక్క ఆలోచన విధానాన్ని నేను కూడా ఇంప్లిమెంట్ చేయాల్సింది కోరుకుంటూ, ఇక్కడ పూజారులు అయినటువంటి వారందరికీ కూడా పాదాభివందనాలు చేసుకుంటూ, నాకు ఈ అవకాశం ఇచ్చినటువంటి మీకందరికీ, ముఖ్యంగా భరతరామ గారికి, మా సూర్యనారాయణ గారికి ప్రత్యేక వందనాలు జరుపుకుంటూ విరమించుకుంటున్నాను. నమస్తే సార్. చాలా సంతోషం అండి, అద్భుతమైన సందేశాన్ని అందించారు. మరొక చిన్న విన్నపం, ఇంతకుముందు సాంస్కృతిక కార్యక్రమాలు నిర్వహించిన పెద్దలందరికీ కూడా ఒకసారి, నేను అమెరికాకు పోయినప్పుడు అమెరికాలో మన వాళ్ళందరూ కూడా మన సంస్కృతిని మరవకుండా తల్లిదండ్రులు కూడా అమ్మ నాన్న అని పిలుస్తూ ఈ నృత్యాన్ని చేసుకునే పరిస్థితి అక్కడ కూడా సాంప్రదాయం పూర్తిగా మరవకుండా ఉన్నారు. అటువంటి సాంప్రదాయం ఇక్కడ నృత్యం చేసినటువంటి ఆ చిన్నారులందరికీ కూడా ఆ దేవుడైనటువంటి ఈశ్వరుడు, ఈ అమ్మ ఆశీర్వదించి వారి దినదాభివృద్ధి కూడా వారి తోడ్పడాల్సిందిగా కోరుకుంటూ, ఈయన ఆజానుబాహుడు, ఒకే మాట ఒకే శక్తి ఒకే బాణం, ఈ మూడు ఆయన కలికి వచ్చింది కాబట్టి రాముడు మాదిరిగా ఒకే మాట ఒకే బాణం. ఆయన బాణం అభివృద్ధి, ఆ అభివృద్ధికి తోడ్పడుతున్న విశ్వామిత్రుడు మన జగన్మోహన్ రెడ్డి గారు. మీకందరూ కూడా ప్రత్యేక వందనాలు తెలుపుకుంటున్నా. చాలా సంతోషం సార్. ఇంతవరకు మనకి సాంస్కృతిక కార్యక్రమాలు నిర్వహించిన పెద్దలకి ఒక నలుగురికి మన ఉప ముఖ్యమంత్రి వర్యులు చేతుల మీదుగాను, అలాగే భరతరామ్ గారి చేతుల మీదుగాను, సూర్యప్రకాశ్రావు గారి చేతుల మీదుగాను వారికి సత్కారం చేసుకొని, మీరందరూ కూడా కరతాళ ధ్వనులతో వారిని అభినందించి కరతాళ ధ్వనులతోటి వారిని సత్కరించవలసింది మిమ్మల్ని అందరిని అభ్యర్థిస్తున్నాను. ఒక్కటి మాత్రం గుర్తుపెట్టుకోండి పెద్దలారా, మనం గంధం తీసిన చేతికి పరిమళం అంటుకుంటుంది. అంటే మీరు ఈవేళ చప్పట్లు కొడుతున్నారు అంటే, వాళ్ళు సత్కారం తీసుకున్నప్పుడు మీరు చప్పట్లు కొడుతున్నారు అంటే, మీరు రేపు ఈ వేదిక మీద సత్కారం తీసుకోవడానికి అర్హులు అవుతున్నారు అని అర్థం. దేవుడి కోసమైనా తీసుకుంటారు, మనం గంధం తీసుకుంటాం, కానీ ఆ గంధం పరిమళం మన చేతులకు అంటుకుంటుంది కదా,
అట్లానే ఈ గోదావరి తీరాన ఈ పుణ్యం మనకు అంటుకుంటుంది కనుక మీరందరూ గట్టిగా కర్తార్థములతోటి ఈ సత్కారం అందుకుంటున్న కళాకారులందరినీ కూడా అభినందించవలసిందిగా మిమ్మల్ని అభ్యర్థిస్తూ తొలుత మనకి శివుడి రూపంలో ఇక్కడ చక్కని ప్రదర్శన నిర్వహించిన పశుమతి శ్రీనివాస శర్మ గారిని వేదిక ముందుకు ఇచ్చేసి నారాయణ స్వామి గారి చేతుల మీదుగా భక్తరామ్ గారి ప్రకాష్ గారు రండి రండి రెడ్డి గారు సార్ సునాయన్ రెడ్డి గారు దయచేసి మీకు తర్వాత అయ్యప్ప భజన బృందం ఆధ్వర్యం వహించిన సత్యనారాయణ స్వామి గారిని వచ్చి సత్యనారాయణ స్వామి వారి ఆధ్వర్యంలో ఇంతవరకు మనం అయ్యప్ప భజన బృందం వారి కార్యక్రమాన్ని తిలకించాం. వారిని ఉప ముఖ్యమంత్రి వర్యులు భరతరామ్ గారు సత్కారం చేస్తున్నారు. తర్వాత పంపన భాస్కర్ కుమారి గారు వారి శిష్యు చేత చక్కని కార్యక్రమాన్ని ఏర్పాటు చేశారు. ఈరోజు పంపన భాస్కర్ కుమారి గారిని వేదిక మీదకి వచ్చి పెద్దల చేతుల మీదుగా సత్కారాన్ని స్వీకరించవలసిందిగా కోరుతున్నాను. తర్వాత ఇక్కడ ఎట్లాంటి సాంస్కృతిక కార్యక్రమం తలపెట్టినా చక్కగా సహకరిస్తూ ఇక్కడ చక్కని కార్యక్రమాలు ఇస్తున్న ఉమా నిత్యనికేతన్ అధినేత ఉమా నీ వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. ఇక్కడ గాత్ర కచేరీ నిర్వహించిన డాక్టర్ మాండా కృష్ణమోహన్ గారి శిష్య బృందం వెళ్ళిపోయారా? సరే, ఇప్పుడు పెద్ద ఒక్కసారి అమ్మ ఈ కళాకారులందరూ ఒక్కసారి వేదిక మీదకి రండి, సత్కరించండి. ఇప్పుడు పెద్దలు శ్రీ ఉప ముఖ్యమంత్రి వర్యులు ఇంత సమయాన్ని మనకి కేటాయించి ఈ గోదావరి పావన తీరాన జరుగుతున్న సాంస్కృతిక మహోత్సవాన్ని, ఆధ్యాత్మిక వైభవాన్ని ప్రత్యక్షంగా తిలకించడానికి ఇచ్చేశారు. గోదావరి కానుక ఆ తర్వాత ఇప్పుడు చేయండి. ఎందుకంటే కాదు ఒక లాంఛనం ఉంది. మన ఇంటికి ఎవరైనా పెద్ద ముత్తైదు వచ్చింది అనుకోండి, మనం ముందు బొట్టు పెట్టుకుని ఆ తర్వాత పెద్ద ముత్తైదు బొట్టేస్తాం. అలాగా ఇప్పుడు భరతరామ గారి సన్మానం జరిగింది కనుక నారాయణ స్వామి గారి సన్మానం జరగడానికి శాస్త్రం అంగీకరిస్తుంది. ఏమంటే గట్టిగా ఒకసారి చప్పట్లతో మరి డిప్యూటీ సీఎం గారు వచ్చారు కదా, మీ అందరి గురించి మొదటిసారి పాప వెనకాల నిలబడండి అమ్మా. శ్రీనివాసరెడ్డి గారు ఆ చిన్న పాప లోపల రమ్మ. చాలా సంతోషం సార్. తర్వాత మాజీ శాసనసభ్యులు శ్రీ రావుతు సూర్యప్రకాశరావు గారికి సన్మానం చేసుకుంటూ ఉంటే సార్ టైం అయిపోతుంది సార్. మనం పైకి వెళ్ళాలి. ఇంకా పానమిది నాలోని ప్రాణమిది నా సంధానం నరసింహ గారి గోదావరి గురించి. అలా గోదావరి నదీకి ఈ జలాలన్నీ ఆయనకి పానం, ఆయనకి ప్రాణం రౌతు సూర్యప్రకాశరావు గారు. తర్వాత ఈ రాజమహేంద్రవరపు ఆత్మీయమైన కమిషనర్ శ్రీ దినేష్ కుమార్ గారిని సత్కరించవలసిందిగా భరతరామ్ గారిని అలాగే నారాయణ స్వామి గారిని అభ్యర్థిస్తూ ఉన్నాను.
అందరికీ ధన్యవాదాలండి. ఇప్పుడు గోదావరి హారతి ప్రారంభమవుతుంది. ఆ తర్వాత గంగా జలంతో సంప్రోక్షణ కార్యక్రమం కూడా జరుగుతుంది. కనుక ఇంతవరకు ఉన్నవాళ్ళు గంగా గోదావరి జలాల సంప్రోక్షణ కార్యక్రమంలో పాల్గొని మీరందరూ కూడా అదే అసలు యాక్చువల్గా దీనికి అవప్రోధ స్నానం, మీరు ఇంతవరకు అద్భుతమైన క్రతువు నిర్వహించారు, ఒక యజ్ఞం నిర్వహించారు. ఇక్కడ కార్తీక పౌర్ణమి వేళ స్నానాధికారులు నిర్వహించారు. ఇక్కడ ఆధ్యాత్మిక కార్యక్రమాల్లో పాల్గొన్నారు. దానికి ఉపస్ఫూర్తి ఏమి అని అంటే మనకి ఈ రోజున గంగా గోదావరి జల సంప్రోక్షణం కనుక ఆ కార్యక్రమంలో కూడా మీరందరూ పాల్గొని పునీతులు కావాల్సిందిగా మార్గాన్ని భరతరామ్ గారి పక్షాన నేను ప్రత్యేకంగా మీ అందరికీ విజ్ఞప్తి చేస్తూ మీరు ఎంతసేపు కూడా ఈ కార్యక్రమాన్ని తిలగించినందుకు ధన్యవాదాలు ప్రకటిస్తూ ఇట్లాగే ఇక్కడ కార్యక్రమానికి నిత్య ప్రోత్సాహం అందించవలసిందిగా మిమ్మల్ని అందరిని అభ్యర్థిస్తూ మనం ఈ కార్యక్రమాన్ని మనం సద్వినియోగం చేసుకోవాలి. ఈ నిత్యహారతి అనేది ఇలా దేదీప్యమానంగా కార్తీక మాసం అనంతరం కూడా ఇలా జరుగుతూనే ఉంటుంది కనుక మనం నిత్యం కూడా ఈ పునీతులను కావాల్సిందిగా మిమ్మల్ని అందరినీ ఆహ్వానిస్తూ గంగా హారతిని తిలకించడానికి మిమ్మల్ని అందరినీ సప్రశ్రేయంగా అభ్యర్థిస్తూ ఉన్నాను, ఆహ్వానిస్తూ ఉన్నాను. థ్యాంక్ యూ ఆల్. ఫైనల్ గా మరి ఈ రోజున ఒక రోజులో ఇంత చక్కటి కార్యక్రమాన్ని మరి ఆర్గనైజ్ చేసి ముందుకు తీసుకొచ్చిన కృష్ణకుమార్ గారు, అదే జర్నలిస్ట్ కృష్ణకుమార్ గారు, అదేవిధంగా ఎర్రాప్రగడ రామకృష్ణ గారికి ఇద్దరికి కూడా మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుతా ఉన్నాము. ముందు రోజు అనుకున్నాము ఈ రోజు పంట తెప్పించాలి, పెద్దగా కార్యక్రమం చేయాలి, ఏమేం చేయాలని అంటే ఈ ఒక్క పూటలో ఇన్ని కార్యక్రమాలని ఏర్పాటు చేసిన కృష్ణకుమార్ గారికి ఎర్రాప్రగడ రామకృష్ణ గారికి ఇద్దరికి కూడా మనస్ఫూర్తిగా ధన్యవాదాలు తెలుపుతా ఉన్నాను. కృష్ణకుమార్ గారు రండి, ఒక్కసారి రండి, మీకు కూడా మేము సత్కరించుకుంటాం, ఒకసారి రండి. అదే బెటర్ పదంపా అర్థం చేస్తే మనకి ఈజీ ఇలాగా
तेन तस्मै नमो नमः। ఓం శ్రీ గోదావరి దేవ్యే నమః. ఆంధ్రప్రదేశ్ ప్రభుత్వం దేవాదాయ ధర్మాదాయ శాఖ శ్రీ వీర వెంకట సత్యనారాయణ స్వామి వారి దేవస్థానము అన్నవరం వారి ఆధ్వర్యములో గోదావరి నిత్య హారతి. గౌతమీ ముని తప ఫలితం గంగాధరుని వరామృతం. గోకర్ణిక స్థల జననం గోదావరిగా నిత్య ప్రవాహం. ఓ సూర్యోదయ సమయాన గోదావరిలో స్నానమాచరించి ఆ గోదావరి తల్లిని స్మరించుకుంటున్నారు ఓ గురువు గారు. ఇది విన్న ఆయన శిష్యుడు గురువు గారిని ఇలా ప్రశ్నించాడు. జనజీవనాన్ని సమస్త ప్రాణికోటిని బ్రతికించడానికి ఇలా ప్రవహిస్తోన్న ఈ గోదావరి తల్లి ఎక్కడ పుట్టింది, ఎందుకు పుట్టింది అని. ఆ గురువు గారు గోదావరి జననం ప్రాముఖ్యతల గురించి ఆ శిష్యుడికి ఇలా బోధించసాగాడు. రేవా తీరే తపఃక్రియాత్ మరణం జాహ్నవీ తటే దానం దద్యాత్ కురుక్షేత్రే గౌతమ్యాం తృతయం వరం కురు. నర్మదా నది తీరంలో తపస్సు చేసిన విశేష ఫలితం, గంగా నది తీరాన శరీరాన్ని వదిలిన విశేష ఫలితం, కురుక్షేత్రంలో దానం చేసిన విశేష ఫలితం, ఈ 3 ఫలితాలను మించిన 3 రెట్ల ఫలితం ఈ గోదావరిలో స్నానమాచరించడం వల్ల కలుగుతుంది అంటూ నీలా సందిగ్ధంలో ఉన్న ఎంతో మంది ఉంటారు. వాళ్ళందరికీ కూడా ఇది తెలుసుకోవలసిన అవసరం ఉంది. దేశమంతయు క్షామము రాజ్యమేలి నాటకములు సంభవించి పెద్ద ఎత్తున జనులు పశుపక్షాదులు నశించిపోవుట గాంచి మునులు బాధపడి గౌతమముని దరికి ఏతించి దానిని పరిష్కరించమని కోరిది. గౌతమముని ఈ కార్యం మనం తలపెట్టవలసినది కాదు అని వారించెను. అందుకు బాధపడిన మునులు ఏదైనా ఉపాయము చేసి గౌతమముని వలనే ఈ కార్యమును సాధించవలనని తలచి వారి తపోబలము చేత ఒక క్షణాయువైన గోదా అను మాయాగోవును సృష్టించి దానిని గౌతమముని ఆశ్రమ వాకిటయందు ప్రవేశపెట్టిరి. అదిగాంచిన గౌతమముని ఒక చిన్న దర్భచే దానిని అదిలించగా తక్షణమే అది మరణించినది. ఇది చూసిన మునులు గౌతమముని గోవధ గావించినాడని ఘోషించుచుండగా గౌతమముని దీనికి ప్రాయశ్చిత్తమేమిటి అని ఆ మునులనడిగారు. అంతటా మునులు శివుని జటాజూటమునందు బంధించియున్న గంగను ప్రార్థించి తెచ్చి ఆధారముగా ఈ గోవును బ్రతికించవచ్చును అని ఉపాయం చెప్పారు. అంతటా గౌతమముని శివుణ్ణి పరమభక్తితో ప్రార్థించ పరమశుడైన శివుడు శిరముంచి గౌతమముని ఆశీర్వదించ గంగను ఇలకు పంపించారు. గంగ పరమ భక్తితో గౌతమముని అనుసరించి వచ్చి గోవుని బ్రతికించారు. గోవుని బ్రతికించుటకై ఇలకేపించిన గంగ గౌతమముని వలన పవిత్రమైన పశ్చిమ కనుమలలోని నాసిక్ నందు గల గోకర్ణికం నుండి ఒక చిన్న ధారగా ప్రవహించి నదిలా మారి దక్షిణాన భద్రాచలమందు రామపాదములలో తాకి పంచవటి మీదుగా అతికొండలను ముద్దాడుతూ ఉభయ గోదావరులకు జీవాధారమై అఖండ గోదావరిగా రాజమహేంద్రవరానికి ప్రవహించింది. ఈ సప్త గోదావరికి సప్తరుషులే ప్రతీకలై నిత్యహారతులిస్తున్నారు. భక్తులు నిశ్శబ్దాన్ని పాటించి హారతులు తిలకించారు.
పరమేశ్వరుడు పరం జ్యోతి స్వరూపుడవుట చేత ఈ ఏకహారతిని దర్శించుకోవడం వల్ల పరమేశ్వరుడి అనుగ్రహం పొంది అజ్ఞానం నశించి జ్ఞానము ప్రకాశించి ఈ నేత్రహారతిని దర్శించుకోవడం వలన నేత్రములకు సంబంధించిన దోషములు తొలగి పార్వతీదేవి అనుగ్రహం కలిగి బిల్వపత్రము పరమేశ్వరుడికి ప్రీతి ఎదుట చేత ఈ బిల్వహారతిని దర్శించుకోవడం వల్ల 3 జన్మలలో చేసిన పాపములు తొలగిపోవు. నాగహారతి ఈ నాగహారతిని దర్శించుకోవడం వల్ల కాలసర్ప దోషములు తొలగి నవగ్రహములలో రాహుకేతువుల యొక్క దోషములకు పరిహారం కలుగు. శ్రీ
సద్యోజాత ముఖము, దక్షిణమున అఘోర ముఖము, పశ్చిమమున వామదేవ ముఖము, ఉత్తరమున ఈశాన ముఖము, ఊర్ధమున శాంత ముఖము విరాజిల్లుతూ ఉండును కావున ఈ పంచహారతి దర్శించుకున్న వలన శత్రుబాధలు తొలగి ఆరోగ్యము, మనశ్శాంతి, విజ్ఞానము కలుగు. అమ్మవారు ప్రకృతి స్వరూపము అగుట చేత ఈ వృక్షహారతి దర్శనము వలన అమ్మవారి అనుగ్రహము కలుగు. నంది ప్రమథ గణములలో ప్రథముడు అవుట చేత ఈ నంది హారతి దర్శించుకోవడం వల్ల పార్వతీ పరమేశ్వరుల అనుగ్రహం కలుగుతుంది. సింహం అమ్మవారి వాహనము అగుట చేత ఈ సింహహారతిని దర్శించుకోవడం వలన మానసిక ఆందోళనలు, భూత ప్రేత పిశాచ బాధలు తొలగు. పరమశివుడు రుద్రస్వరూపుడొకట చేత ఈ రుద్రహారతి దర్శనం వలన విద్యావృద్ధి, మనశ్శుద్ధి కలిగి ఈర్ష్య, అసూయ, ద్వేషములు తొలగు.
ఈ చక్రహారతి దర్శనము వలన పంచమహాపాతకములు నశించు. కాంతి, బలము, ధైర్యము, ఆయు వృద్ధి కలుగు. కుంభహారతి ఈ కుంభహారతిని దర్శించుకోవడం వల్ల నరఘోష, దిష్టిఘోష తొలగు. కర్పూర హారతిని దర్శించుకోవడం వలన దోషములు నశించి నిత్య శుభమంగళములు, శ్రీ లక్ష్మీదేవి అనుగ్రహము పొందుదు. నక్షత్రహారతి జన్మ నక్షత్రవశాత్తు, నామ నక్షత్రవశాత్తు ఏ దోషములున్నా ఈ నక్షత్ర హారతిని దర్శించడం వల్ల ఆయా దోష పరిహారములు జరుగు.
విధముగా గోదావరి మాతకు హారతులు సమర్పించుకుంటున్నాం. లోకా సమస్తా సుఖినో భవంతు. శతమానం భవతి సదాయ పురుషస్యేంద్రియే ప్రతిష్టతి. ఓం శాంతి శాంతి శాంతి. గోదావరి మాతాకు జై. గోదావరి మాతాకు జై. గోదావరి మాతాకు జై. అందరికీ ధన్యవాదాలండి. దయచేసి వెళ్ళిపోకండి. ఇప్పుడు గంగా గోదావరి జల సంప్రోక్షణ కార్యక్రమాన్ని వేద పండితులు నిర్వహిస్తారు. అది చాలా పరమ పవిత్రమైన కార్యక్రమం. అమ్మా దయచేసి ఒక్క 5 నిమిషాలు ఓపిక పట్టండి. ఎక్కడ వాళ్ళు అక్కడే కూర్చోండి. ఈ వేద పండితులు కలశంలో జల సంప్రోక్షణ కార్యక్రమం నిర్వహిస్తారు. కలశంతో గంగా జలాన్ని గోదావరి జలాన్ని తీసుకొచ్చి మీరు కూర్చున్న చోటనే మీ శిరస్సుల మీద ఆయన సంప్రోక్షణ చేస్తారు వేద పండితులు. దయచేసి అందరూ ఎక్కడ వాళ్ళు అక్కడే కూర్చోండి ఒక్క 5 నిమిషాలు. వేదిక మీదకి ఇచ్చేయవలసిందిగా పెద్దలు శ్రీ నారాయణ స్వామి గారిని, అలాగే నారాయణ రెడ్డి గారిని, దంపతుల్ని, భరతరామ్ గారిని ఇక్కడ ఒక్కసారి వేద పండితుల చేత సంప్రోక్షణ చేయించమని భక్తుల కోరిక. అమ్మ దయచేయండి, వేదిక మీదకి రండి. ఒక్కసారి వేద పురుషుల చేత, సూర్యప్రకాష్ గారు రండి, వేద పురుషుల చేత మన ఈరోజు ముఖ్య అతిథులందరికీ కూడా జల సంప్రోక్షణ గంగా గోదావరి జల సంప్రోక్షణ అనంతరం ఈ ప్రజలందరికీ కూడా ఈ వేద పండితులు స్వయంగా తమ కలశాలతోటి జలం తీసుకొచ్చి సంప్రోక్షణ కార్యక్రమం నిర్వహిస్తారు. భజంతే సోమేన సోమేన భజంతే భజంతే సామేన సామేన సహ సహ సోమేన సోమేన సా రాజ్ఞా రాజ్ఞా సా రాజ్ఞా రాజ్ఞేతి రాజ్ఞా యస్మై కరోతి కరోతి యస్మై యస్మై కరోతి కరోతి బ్రాహ్మణాన్ బ్రాహ్మణాన్ కరోతి కరోతి బ్రాహ్మణా బ్రాహ్మణాత్తం తం బ్రాహ్మణ బ్రాహ్మణాత్తం తం రాజన్ రాజన్ తం లగం రాజన్ రాజన్ పారయామసే పారయామసే రాజన్ రాజన్ పారయామసే పారయామసే పారయామసే. ఓం దేవస్య గృహే గృహే దేవస్య దేవస్య గృహే గృహే మయా మయా గృహే గృహే మయా మయా వదంతే వదంతే మయా మయా వదంతే వదంతే దేవానాం దేవానాం వదంతే వదంతే దేవానాం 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 కవయ పార్థివాస పార్థివాస కవయ కవయ పార్థివాస పార్థివాస దేవాదే దేవాయిరం మే మే దేవా దేవాయిరం మే సమరస్యమానో దివి దివి సమరస్యమానో సమరస్యమానో దివి దేవా దేవా దివి దేవా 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 దీర్ఘాయురాయుర్దీర్ఘం దీర్ఘాయు విష్ణు శ్రీమాన్ వివర్ధనమస్తుదే ఏన దేవాదిసంజయతే దక్షిణ దిగ్భాగే యమో దేవతాయమ ప్రసాదాత్ ఆయుష్యాభివర్ధనమస్తుదే ఏన దేవాదిసంజయతే వరుణో దేవతావరణ ప్రసాదాత్ పుత్రపౌత్రాభివర్ధనమస్తుదే ఏన దేవాదిసంజయతి ఉత్తర దిగ్భాగే కుబేరో దేవతా కుబేర ప్రసాదాత్ ధనధాన్యాభివర్ధనమస్తుదే ఏన దేవాదిసంజయతి సర్వదిక్పాగే బ్రహ్మో దేవతా బ్రాహ్మణ ప్రసాదాత్ పుత్రక్షయం మిత్రోర్జయం ఓం వేదేన పవిత్రేణ ఆత్మానం బలదేవ దేవరస్తాయేన భావమాన్య కొరంగవ రాజావత్యం వరితో రాజాధ్యాపకో
భక్తులందరూ కూడా ఎవరి స్థానంలో వాళ్ళు కూర్చోండి. గోదావరి గంగా జలము రెండు కూడా కలిపి మీకు అందరికీ కూడా వేద పండితులు వచ్చి సంప్రోక్షణ చేస్తారు. మీరందరూ కూడా యథాస్థానంలో కూర్చోవలసిందిగా కోరుతా ఉన్నారు. వారే వస్తారు, వేద పండితులే వస్తారు. మీరు కూర్చుని ఉండండి, దగ్గరికి రావద్దు. వెళ్ళండి, మళ్ళీ ఇక్కడే ఉంటే అందరూ ఇక్కడికి వస్తున్నారు. కొంతమంది అటుపక్కకి వెళ్ళిపోండి. ఏమండి పండితులు కొంతమంది అటుపక్కకి వెళ్ళండి, బిందు నీళ్ళు తీసుకుని అటుపక్కకి వెళ్ళండి. ఏంటి ఇద్దరు అటుపక్కకి వెళ్ళండి, అటుపక్కకి వెళ్ళండి. కొంతమంది మళ్ళీ అందరూ ఇక్కడికి వస్తున్నారు. ఇప్పుడు ఈ గంగా జలం కూడా కాశీ నుంచి తీసుకొచ్చి గోదావరి జలము గంగా జలము రెండు కూడా కలిపి దీన్ని వేద పండితులు వేద మంత్రాలతో మీకు సంప్రోక్షణ చేస్తున్నారు. ఈ రోజు కూడా మనకి కార్తీక పౌర్ణమి రోజున గంగా జలం కూడా మన శిరస్సు ధరించడం కూడా చాలా చాలా అద్భుతం అని కూడా తెలియపరుస్తాం. ఏంటంటే కొంతమంది ఎదరికి వెళ్ళిపోండి, ఏంటి పండితులు అటుపక్క నుంచి రండి, ఇక్కడి నుంచి కాదు, అటుపక్కకు వెళ్ళిపోండి. రెడీ చేస్తారు. చూడండి పట్టుకుంటున్నా పైకి వచ్చేది ఓకే నీ ఫోటో కాల్ చెప్పచ్చు కదా. అందరూ
బ్యాటరీ 3% వస్తుంది. ఇంకా భక్తులు ఉండాలంటే ఉండొచ్చు. సాంస్కృతిక కార్యక్రమాలు ఇంకా ఒక గంట సేపు పాటు జరుగుతాయి. మరి కూర్చుని తిలకించే వాళ్ళందరూ కూడా కూర్చోవలసిందిగా కోరుతాము. ఓకే 1% వస్తుంది. ఇంకెందుకు